హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లైఫ్ విత్ గౌతు. ఈరోజైతే నేను మా అన్న వాళ్ళ ఇంటికైతే వచ్చాను. ఇక్కడైతే కాకరకాయ కారం అయితే చేద్దామని చెప్పేసి నేను మా సిస్టర్ అయితే రెడీ చేస్తున్నాము. ఇదైతే ఒక యూట్యూబ్ ఛానల్లో ఒక ఫేమస్ కమెడియన్ వాళ్ళు చేసింటే జబర్దస్త్లో వర్క్ చేస్తారు. ఆయన వాళ్ళు చేసింటే మేమైతే చూసి చేసుకున్నాము. చాలా బాగా వచ్చింది. దీన్నైతే టేస్టీ కూడా బాగా. ఫస్ట్ టైం అయితే ఇలా తింటున్నాను నేను కాకరకాయతో. మామూలుగా కాకరకాయ అంటే నాకు చాలా బాగా ఇష్టం, అలాగే మా సిస్టర్కి కూడా ఇష్టం. అందుకని చెప్పేసి ఇంకిద్దరు కలిసి అయితే ఇలా చేసుకున్నాము. చాలా బాగా వచ్చింది. ఇక్కడ తింటున్నాం కదా, చాలా అంటే చాలా బాగుంది. అందుకే మీకు చెప్పాను సూపర్ అని. సబ్స్క్రైబ్ మై ఛానల్ ప్లీజ్.